저는 지금 아직 몰라요. 어떠세요? 나왔어요? 좋았어요? 저희는 아직 모릅니다 지금. 저도 몰라요. 굉장히 좋았으면 좋겠어요. 맞아요. 이번 경연도 정말 멋있게 퓨즈들에게 정말 온앤오프의 그런 자부심을 느낄 수 있는 무대를 만들기 위해서 더욱더 열심히 하겠습니다. 네, 저도 지금 녹음 끝나고 와가지고 딱 하니까 이유. 네. 네. 다 했어요? 됐어. 네, 녹음하고 왔는데 약간 진짜 여러분들이 상상 그 이상 이유가 될 거예요. 아, 그쵸. 좋은 이야기였습니다. 네, 약간 여러분들 많이 기대 많이 해주셨으면 좋겠어요. 네. 자, 온앤오프 파이팅! 사랑하게 될 거야. 좀 더. 이유.